హలో ఎవ్రీవన్, నేను డాక్టర్ రాజేష్ వేపూరి, ఈఎన్టీ అండ్ కాక్లియర్ ఇంప్లాంట్ సర్జన్, కాక్లియా హాస్పిటల్స్, విజయవాడ. ఇవాళ మనం మాట్లాడాలనుకుంటున్న టాపిక్ వచ్చేసేసి పిల్లల్లో గురకెందుకు వస్తుంది, ఈ గురకు వస్తే మనము వాడాల్సిన అత్యాధునికమైన ఎక్విప్మెంట్స్ ద్వారా ఏం వాడాల్సి వస్తుంది, ఏం వాడుతున్నాము. ఇప్పుడు పిల్లల్లో గురక రావడానికి ముఖ్య కారణం వచ్చేసేసి అడినాయిడ్స్ అండి. ఈ అడినాయిడ్స్ కనుక గ్రేడ్ 3, గ్రేడ్ 4 ఉంటే కనుక మనం ఆపరేషన్ చేయాల్సి వస్తుంది. వీటితో పాటు టాన్సిల్స్ కూడా బాగా పెరిగితే గొంతులో దీని మూలాన పిల్లల్లో గాలి తీసుకోవడానికి ఇబ్బంది ఉండిద్దండి. నైట్ టైం గురక పెడతా ఉంటారు. నెక్స్ట్ వచ్చేసేసి పళ్ళు కొరుకుతూ ఉంటారు. నైట్లో స్లీప్ డిస్టర్బెన్సెస్ వస్తూ ఉంటాయి. సో దీనికి చేసే ఇప్పుడు అత్యాధునికమైన ప్రొసీజర్ పేరే కోబ్లేటర్ అడినో టాన్సిలెక్టమీ. ఇది కంప్లీట్లీ పెయిన్లెస్ ప్రొసీజర్ అండి. బ్లడ్లెస్ ప్రొసీజరు, పెయిన్లెస్ ప్రొసీజర్. సో ఇది చేయించుకోగానే పిల్లలకి ఏ రకమైన నొప్పి ఉండదండి. చాలా సౌకర్యంగా ఉంటారు. నెక్స్ట్ డే డిశ్చార్జ్ అయ్యి ఇంటికి వెళ్ళిపోవచ్చు. థ్యాంక్ యూ ఎవ్రీవన్. డాక్టర్ రాజేష్ వేపూరి. ఇట్లాంటి మరింత సమాచారం కోసం మా యూట్యూబ్ ఛానల్ మీరు ఫాలో అవ్వచ్చు.